ทุกคนสามารถเข้าถึงความเป็นโสดาบันได้ในชาติปัจจุบัน แม้จะยังมีอาชีพที่ฆ่าสัตว์อยู่ โสเภณีก็ตาม หรือเคยทำกรรมอันใดที่มันเป็นหนักก็ตาม เว้นไว้แต่เฉพาะอนันตริยกรรม เว้นอนันตริยกรรมอย่างเดียว นอกนั้นสามารถถึงเบิด ด้วยถือเอาเฉพาะพระรัตนตรัยเป็นที่พึ่งเท่านั้น ที่พึ่งอื่นของข้าพเจ้าไม่มี พระพุทธเจ้า พระธรรม พระสงฆ์เป็นที่พึ่งอันประเสริฐสูงสุดของข้าพเจ้า เท่านี้ บ่เชื่อหยังเลย ในเรื่องอื่นๆ ที่ว่า อย่าไป ผีปู่ตาจั่งซั่น ผีปู่ตาจั่งซี้ ศาลเจ้าบ้าน หอหลักเมือง หยังก็แล้วแต่ บ่เชื่อเลย พญานาค พญาอินทร์ พญาครุฑ สิมาซ่อยดลบันดาลนั่นนี่ การสะเดาะเคราะห์โชคชะตา ราศี ราหู หยังก็แล้วแต่ บ่มีเข้ามาในความรู้สึกนึกคิดเลย นี่แหละ นี่อันดับแรกเด้ ถ้าผู้ใดอยากถึงโสดาบัน คนที่เคยมีมาแล้ว จากมิจฉาทิฏฐิ เปลี่ยนมาเป็นสัมมาทิฏฐิได้เลย นั่นแหละ เลิกออก เพราะฉะนั้นน่ะ เฮาก็สิบ่พ้นจักเทื่อเด้ ลองคิดนึกดีๆ เด้ กรรมที่แตะต้องเฮาบ่ได้ จักบ่ อันเป็นอกุศลกรรม ถ้าเฮาเปลี่ยนคิดปึ๊บ มาละบัดนี้ เอ้า เริ่มต้นบัดนี้ การให้ทานหยังก็ซ่าง บ่หวังผลในทาน บ่มีจิตผูกพันในทาน นี่แหละทานอย่างพรหม จักบ่ จิตเดียว อุเบกขา เมตตาก็รวมอยู่ในแล้วกับการให้ กรุณาก็รวมอยู่แล้วกับการให้ กรุณาก็แปลว่าซ่อยเหลืออยู่แล้ว มุทิตา ถ้าคนทั้งมีเมตตาทั้งมีกรุณา มันก็มุทิตาของมันเองดอก เวลาคนทำดี มันสิไปอิจฉาไผ เพราะว่ามันบ่อยากได้หยัง แม่นบ่ซั่น มันวางจิตเป็นกลาง เป็นอุเบกขาแหม คนบ่วางจิตเป็นกลางได้ มันเฮ็ดบ่ยากอยู่เด้ มันก็ไปหาฆ่าคือเก่าหั่นล่ะ หาลักหรือเวลานั้นนี่คือเก่าหั่นแหละ เพียงแต่ว่านี่คือเฮาวางจิตเวลาทาน บ่ไปหวังว่าสิได้เป็นนั่นเป็นนี่ อยากให้ลูกเต้าเหล่าหลานเป็นครูเป็นเจ้า ไปสอบได้ บ่มีทาง เฮ็ดไปเลย นั่นแหละ บ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นจากทุกข์ได้นอกจากตนเด้อ เจ้าของผู้เดียวเท่านั้น บ่มีนอกนั้นน่ะ เจ้าของเฮ็ดเอา เจ้าของมาเกิดก็มาเกิดเอาเอง บ่มีผู้ใดอันนั่นเด้ เพราะว่าตัณหาราคะของเจ้าของเองได้มาเกิด พามาเกิดก็ดี เจ้าของเองบ่สลัดสละออกเองเด้ จั่งซั่น ในเมื่อเฮารู้ขนาดนี้แล้ว เป็นหยังเฮาก็บ่เฮ็ดเอา จะให้ผู้ใดมาเฮ็ดให้ บ่มีผู้ใดเฮ็ดให้ไผได้เด้ แนวจั่งซี้ พระพุทธเจ้าเพิ่นก็เฮ็ดให้พี่น้องเพิ่นเบิดซั่นตั่ว ทั้งพี่น้องเพิ่นก็มีบ่อึดบ่อยาก เทวทัตกับพี่น้องเพิ่นเด้ล่ะ พี่น้องเพิ่นนั่นก็เลย อันสุปพุทธะจั่งซี้ ก็หังเป็นน้องพ่อเพิ่นพุ้นตั่วนั่นน่ะ แม่นบ่ล่ะ ก็พี่น้องเพิ่นคือเก่าตั่วนั่นน่ะ ก็คือถืกแผ่นดินสูบทั้งพ่อทั้งลูกอยู่ จั่งซั่นแล้ว มันก็เฮ็ดให้กันหั่นตั่ว นั่นแหละ เบิ่งเอาคักๆ โลด